గుడ్ మార్నింగ్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు కాలీఫ్లవర్ కర్రీ ఎలా వండాలో చెప్తున్నాను. ముందుగా అయితే వాటర్ని మరగనివ్వాలి. వాటర్ మరిగాక కాలీఫ్లవర్ చిన్న చిన్న ముక్కలుగా చేసుకొని అందులో వేయాలి. వాటర్లో చూడండి అలా వేయాలి. ప్లస్ ఒక 10 minutes ఉంచాక తీసి ఒక గిన్నెలో వేసుకోవాలి. దానికి నేనైతే ఆనియన్స్, గ్రీన్ చిల్లీ, టమాటా అండ్ కరివేపాకు అయితే వేసాను. చెప్పు. టమాటా, ఉల్లిగడ్డ, మిరపకాయ, పచ్చిమిర్చి, టమాటా. చూడండి ఇలా స్ట్రైనర్లో వేసుకొని వాటర్ పోయేంత వరకు ఉంచుకోవాలి. తర్వాత స్టవ్ మీద ప్యాన్ పెట్టి ఆయిల్ హీట్ ఎక్కాక జీలకర్ర వేసి వేగనివ్వాలి. తర్వాత ఆనియన్ అండ్ పచ్చిమిర్చి వేసి వేగనివ్వాలి. కొద్దిగా కొంచెం లైట్గా వేగనిస్తే సరిపోతుంది. పచ్చిమిర్చి వేగాక కాలీఫ్లవర్ అందులో వేసి చిన్న చిన్న ముక్కలుగా చేసిన బౌల్లో వేసుకొని కలుపుకోవాలి. ఆయిల్లో బాగా వేగనివ్వాలి. అలా అయితే స్మెల్ అనేది రాదనమాట. అదే చూడండి, ఆయిల్లో బాగా వేగాక తర్వాత అయితే టమాటాలు వేసాను. టమాటాలు కొద్దిసేపు వేగనివ్వాలి. కొద్దిసేపు వేగాక టమాటాలు, కొంచెం పసుపు వేసి వేగనివ్వాలి. వేగాక కొంచెం అల్లం వెల్లుల్లి పేస్ట్ అయితే వేసి కలిపాను. అల్లం వెల్లుల్లి పెట్టుకుని పచ్చివాసన పోయేంత వరకు వేపుకోవాలి. ఆల్రెడీ టమాటాలు అయితే వేగిపోయాయి. మళ్ళీ ఒకసారి కలుపుకొని కారం, ఉప్పు అయితే వేసి కలుపుకున్నాను. కొంచెం అడుగంటకుండా ఉంటుందనేసి కొన్ని వాటర్ అయితే యాడ్ చేశాను. చూడండి ఎలా ఉందో, కొంచెం వాటర్ అయితే యాడ్ చేశాను. ఇంకా కర్రీ అయితే ఉడికేసింది. కొంచెం కొత్తిమీర వేసి మళ్ళీ ఒకసారి కలుపుకొని అయితే దింపేశాను. వీడియో చూసే వాళ్ళందరూ ఒక లైక్ అయితే ఇవ్వండి వీడియోకి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. బాయ్ ఫ్రెండ్స్.